다현이 형 게임해? 형 그거 아니야. 안녕하세요. 이재율입니다. 와 진짜. 저는 지금 홍천 가고 진짜 있습니다. 없어 보인다 원식이 형. 이재율 바보라고 하지 마세요. 저 이재율 선배 라이브 중입니다. 이영우 씨. 여기도요. 자, 보따입니다. 정현우 씨였고요. 저는 이제 홍대에서 홍천을 가는 길입니다. 내일 아프리카 TV에서 주최하는 농구 대회를 또 참가를 해야 되기 때문에 홍천을 아, 되게 갑니다. 있어 보이게 말하네. 그럼요. 또 200분이 이렇게 들어오셨고, 바보라고 하지 마세요. 오늘은 또 정말 공연이 너무 잘 돼서 즐거운 밤이기 때문에 무물을 한번 해보도록 하겠습니다. 무물. 오, 무엇이든 물어보세요. 무물 아시죠? 무물. 지금 안 빠르냐고. 유영우 씨가 사실 메타 코미디 클럽에 나오고 나서 일약 스타덤에 올랐잖아요. 지금 유영우 씨 차를 타고 가고 있습니다. 네 맞습니다. 제 차입니다. 네. 창문을 닫아주세요. 네네네. 좀 조용한 공간. 토크를 하고 있기 때문에 네네네. 바람 소리가 들어가면 알았어요. 아시죠? 네 지금 방송 모드신 거잖아요. 네, 방송 알겠습니다. 모드고. 그럼 안정적이게 운전해드리겠습니다. 감사합니다. 유영우 씨 스타이즈본 또 언제 하죠? 저희가 7월에 28일 일요일 3시입니다. 저녁을 안 먹었어요. 그래서 지금 이제 저녁 먹으러 가고 있고. 그냥 징검다리 수준이네요. 정대철 형이 좀 뭘 많이 배웠다고. 대철이 형이요? 대철이 형. 배울만한 게 없었을 텐데 또 대철이 형 워낙 또 잘하는 형이고 해서. 다음 맥코클에 유영우가 나올까요? 안 나올까요? 모르겠네요. 유영우 씨 너무 재밌었죠? 저번에 맥코클 나오고 빨라빨라 또 음원도 냈더라고요. 신나가지고. 참 이게 나는 이렇게 이렇게 공격하는 텐션이랑 잘 안 맞나 봐요. 나는 공격을 안 하거든요, 남을. 그렇죠. 예. 나는 항상 영우 칭찬만 하고 어디 가면은 나는 제가 오늘 칭찬만 하는 총이다 해서 별명이 칭찬총이에요. 제 별명은 칭찬총입니다. 그러니까 이렇게 짜서 그러니까 난 형이 웃긴 사람이란 걸 알고 거봐 지금도 자기만 비추고 있잖아요. 아무리 혜준이 형 결혼한대요? 와 안돼! 축하해요. 축하합니다. 제가 오늘 동아 형이랑 네. 잠깐 얘기를 나눴는데 동아 형이 저거 귀엽고 네. 너무 애가 좀 귀엽고 잘한다 라는 얘기를 계속 해주더라고요. 근데 어떤가요? 네? 왜 그게? 동아 형은 너한테 칭찬해 주는데 왜 나는 칭찬을 안 하냐? 뭐 비슷한 결례인데요. 결례라고? 네. 비슷한 결이 아니고 비슷한 결례라고? 결례를 끼치시네요. 자, 그러면 유영우 씨와 함께하는 상식 퀴즈 시간 한번 가져보도록 하겠습니다. 지금부터 진짜 악마야. 지금부터 유영우 씨가 하는 대답은 웃기려고 하는 대답이 아니라 100% 유영우 씨의 진실된 상식선에서 대답하는 거라는 거를 여러분들에게 다시 한번 말씀드리면서 맞습니다. 자, 유영우 씨. 네. 백제를 세운 사람의 이름은? 뭘까요? 백제요? 네. 정답! 정답! 고구려 신라 백제 세계 나라입니다. 네. 백제는? 대조영. 대조영님이라고 네, 대조영입니다. 이야기를 해주셨습니다. 대조영입니다. 아니죠. 백제를 세운 분은 온조왕이었습니다. 뭐 사실 뭐 네. 현호야. 백제를 세운 사람은 현호야. 대조영이라고. 사산로 188-4 가는 거 맞지? 응? 20로 가는 거. 알겠어. 고등학교를 나오는 게 맞을까요, 유영우 씨는? 하긴 이건 고등학교도 아니 중학교 선에서 좀 많이 배우는 거죠. 중학교에서 배우나? 재율이 형이랑 사실 이걸 했을 때 재율이 형이 저한테 그런 얘기를 했습니다. 이런 거 몰라도 돼 괜찮아. 그렇다면 발해를 세운 사람의 이름은? 발해! 대조영. 맞아. 이게 맞죠. 그렇다면 조선의 제1대 왕은? 태조 이성계. 오! 태종태세 문단세.
태조 이성계. 네. 대단합니다. 가자! 그렇다면 유영우 씨. 네. 제 얼굴 한번 나오게 해주세요. 그래도 일약 스타덤에 유영우 씨. 쉽지 않습니다. 다음 문제 가도록 하겠습니다. 빠라밤 빰빠밤. 과연 과연 고구려를 세운 사람의 이름은 무엇일까요? 정답! 정답. 주몽! 오! 아이 너무 로우 레벨은 많이 늘었어요. 저 재미없고 순도 100으로 갑니다. 지난번에 사실 어제 이 문제를 해서 사실 틀리면 안 되죠. 어제 유영우 씨에게 고구려를 세운 사람을 물어봤더니 조조라 그랬습니다. 정말 이런 말까지 제가 안 하려고 그랬는데 막대가리 새끼란 말이 이 목 끝까지 차올랐다가 뱉진 않았어요. 네. 지금 뱉었잖아요. 결론적으로 뱉었. 그래 버렸네요. 네. 그건 정말 죄송하고요. 그러면 이재율 씨. 네. 이재율 씨는 제가 알기로 상당히 박학다식하신 분으로 알고 있습니다. 그렇지 않습니다. 그럼 실제로 뭐, 대학교 저도 다니는 한번 질문을 드려봐도 될까요? 유영호 씨가 아는 걸 제가 모를 수가 있을까요? 자, 가도록 하겠습니다. 네. 아는 게 없는데 어떻게 문제를 내죠? 여포를 죽인 사람은? 여포를 죽인 사람 여포를 죽인 사람은? 조조입니다. 그래요? 아닌가요? 아닌가요? 뭐라고 생각하셨어요? 그다지 그렇게 똑똑하시진 않네요. 네. 뭐라고 생각하셨어요? 생각이 아니라 이건 저는 알고 있습니다. 뭔데요? 여포는 암살당했습니다. 어떤 닌자에게. 여포가 닌자한테 암살을 당했다고요? 간밤에 살해를 당했어요. 간밤에 닌자한테 살해를 당했다? 진짠데. 이거 댓글로 확인 좀 해주세요, 형이. 모르겠습니다. 아무튼 저희는 지금 강원도 홍천으로 가고 있고요. 사실 유영우 씨가 너무 즐거운 에너지를 갖고 있는 그런 사람이잖아요. 그래서 영우랑 함께 가겠다 그랬고 카니발을 타고 갈 수도 있었지만 저는 영우랑 같이 가고 싶다라고 또 얘기를 했습니다. 복귀할 때도 같이 얘기를 해봐요. 복귀할 때. 여러분, 복귀할 때 재율이 형 집이 저희 집을 거쳐서 가야 되는데 재율이 형이 근데 어쩌라고라고 얘기를 했습니다. 근데 어쩌라고 데려다 줘. 그래서 형 근데 카니발도 있고 카니발은 어차피 홍대로 가니까 형 그러면 그쪽으로 가는 길이 훨씬 편하지 않아? 라고 그랬더니 재율이 형이 그래 그건 네 선택이지라고 했거든요. 자, 아예 무시를 해버리네요, 형님. 고민 상담이나 한번 해보도록 하겠습니다. 고민 상담 너무 좋죠. 여러분들은 어떤 고민이 있을까요? 자, 여러분들 요즘 고민이 뭔지 말씀해 주시면 제가 생각보다 길게 하네요, 라이브를요. 그럼요. 저는 좀 짧게 할 줄 알았거든요. 왜 짧게 해요? 이렇게 많은 분들이 들어와 주셨는데 감사하게도 말이죠. 몇 분 정도 계시죠? 지금 한 100분 넘게 계세요. 그래도 유지력이 엄청 짱짱하네요. 자, 너무 빨라서 고민이다. 유영우 씨가 사실 저번에 맥코클에 나오고 막 빠르다는 얘기가 많았잖아요. 뭐가 빠르다는 거죠? 저는 사실 이해가 잘 안 되는데 어떤 부분이 빠르다는 거죠? 죄송한데 다른 분 고민 상담이잖아요. 그러니까 그게 고민이래요. 다른 분들도. 뭐가요? 어떤 게 말이에요? 빠른 게 뭐가 고민이죠? 자사고가 뭐죠? 자사고? 자율형 사립고등학교. 그게 있어요? 모르나? 난 몰랐어요. 자사고를 왜? 자사고를 준비하는데 2학기도 힘낼 수 있을까요? 그러니까 중학생이신 것 같아요. 중학생이셔서 자사고를 준비하시는데 네. 1학기는 그래도 힘내서 열심히 하셨나봐요. 그래서 2학기도 할 수 있을까에 대한 고민을 말해주셨는데 네, 말씀하세요. 1학기에 잘하셨으면 2학기도 잘하실 수 있을 거예요. 너무 걱정하지 마시고. 무방비 상태에서 조롱당했을 때 대처법 재채기가 나왔었어. 저는 재율이 형! 재율이 형! 재채 끝났... 재채 형! 했다. 근데 입을 안 가리고 하시죠? 죄송한데 제 차거든요. 내 말을 아예 무시할 거면은 너무한 거 아닙니까? 사실 조롱당했을 때 대처법 같은 거는 네. 만약에 제가 유영우 씨한테 쓰레기를 줬어요. 네.
근데 유영우 씨가 그걸 안 받았어요. 네네네. 그럼 그 쓰레기는 누구 거죠? 형 거죠. 제 겁니다. 그렇죠. 누군가가 본인에게 험담을 하거나 조롱을 하거나 했을 때 본인이 받지 않으면 그건 그 사람이 가져가는 거예요. 아 진짜 얄궂다. 딱 네. 이런 타이밍에 명언 하나 던지고 또 자기 또 멋있는 건 다 가져가고. 그래서 여러분들도 누군가가 본인을 험담하거나 비난하거나 할 때 안 받으면 되는 겁니다. 재율이 형은 그 부분을 몰라요. 왜냐면 이 형은 조롱을 하는 입장이라서. 내일 농구 몇 등 할 것 같냐고. 농구 꼴등 할 거예요. 저 농구 꼴등 할 겁니다. 유영우 씨가 유영우 씨는 잘생겨 보이는 게 아니라 잘생겼어요 실제로. 어디서 본 거 자기가 만들어낸 거 마냥 말하지 말아주세요. 이런 말들을 내가 안 받으면 이 사람이 저를 비난한 거를 도로 가져가는 거죠. 근데 내가 받아버렸네? 제가 가져가겠습니다. 제가 읽어버렸기 때문에 제가 가져가야죠. 어떻게 운전 서비스는 나쁘지 않으신가요? 지금 어떠신지? 운전 좀 똑바로 하세요. 알겠습니다. 자, 우리 이재율 씨의 고민 상담도 한번 들어볼까요? 우리 이재율 씨는 어떤 고민을 갖고 있죠? 저는 요즘 고민이 참 너무 딥한 고민이 참 많은데 오. 그런 것들을 다 말씀드릴 수는 없을 것 같고 가벼운 하나 코미디언들은 항상 그런 고민이 있죠. 어떤 고민이 있죠? 직업 자체가 남들을 웃기는 직업인데 네. 과연 우리는 누가 웃겨줄까? 하는. 야, 비록 역하게 표현을 했지만 그건 맞는 말이죠. 네. 네. 우리는 항상 1분 1초를 남들을 어떻게 하면 웃길 수 있을까에 대해서 고민을 하는데 맞죠. 그럼 우리를 웃겨주는 사람은 과연 누굴까에 대한 그 해답을 찾았나요? 찾았습니다. 저는 오, 누구죠? 저를 웃겨주는 사람은 네. 바로 유영우 씨였습니다. 왜죠? 단순히 갈궈서. 아니죠. 그냥 그 유영우 씨 요즘 그 밝은 에너지 자체가 저를 좀 웃음 짓게 해요. 집에 있다가도 유영우 씨 생각하면 그냥 쓱 미소 짓게 되는 그런 게 있는 것 같아요. 맥코클에서 웃는 거 다 가식이에요. 다 거짓말로 웃는 겁니다. 왜 그런 질문이 있었어요? 네. 유영우 씨가 막 피아노 칠 때 저 막 웃었죠 거기서. 하지 마. 하면서 막 뒤집어졌죠. 네, 여기서 그거 다 거짓으로 웃은 겁니다. 오케이, 난 그거 거짓이라고 생각해. 근데 저는 개인적으로 울컥하는 포인트가 하나 있는 게 맞아? 제가 이제 그 박수 쳐주세요라고 하면서 곡 메타 들어가기 전에 이재율 씨의 표정을 이재율 씨가 한번 봐보세요. 저는 그 포인트에서 되게 조금 붙고 사실 여기서 코믹적인 요소를 기대한다면 저도 이제 그냥 이야기를 하는 거잖아요. 이거 조롱이잖아요. 안 받겠습니다. 이건 형의 겁니다. 조롱. 이야, 밀어넣네요. 이렇게 어떻게든 받으라고 말이죠. 아유, 감사합니다 여러분들. 뭐가 감사해요? 더 이상 라방을 진행할 수가 없을 것 같아요. 너무 또 너무 또라고 하고 문장 마무리 안 지으셨습니다. 자, 여러분들 오늘 하루도 다들 즐거우셨습니까? 그렇다면 우산을 펼쳐주세요. 우산을 이거 아세요 여러분들? 복소클럽. 복소클럽에서 옛날에 했던 건데 그렇다면 우산을 펼쳐주세요. 그리고 그 안에서 사랑을 나눠주세요. 옛날 복소클럽에서 했던 건데 너무 좋은 추억이었고 창호 형은 복소클럽도 했었다요. 와, 대단하다. 릴스에 뜨는 노래가 존마니가 아니고 미루니 존마니는 아니에요. 정반이요? 아니라 그러시면 안 되죠. 여러분 안녕. 이야, 맥락 없이 그냥 끝나네. 안녕. 안녕. 항상